안녕하세요, 여러분. 시 읽어주는 남자 뒷북입니다. 단 한 편의 시라도 당신에게 가닿기를 바랍니다. 이번에 소개해드릴 시집은 오은 시인의 시집 우리는 분위기를 사랑해입니다. 출판사는 문학동네입니다. 타임라인은 댓글을 참고해주세요. 낭독 시작하겠습니다. 시인의 말. 어떤 날에는 손바닥에 그려진 실금들 중 하나를 골라 무작정 따라가고 싶었다. 독려하고 싶었다. 가장 가벼운 낱말들만으로 가장 무거운 시를 쓰고 싶었다. 그 반대도 상관없었다. 낱말의 무게를 잴 수 있는 저울을 갖고 싶었다. 어떤 날에는 알록달록한 낱말들로 무채색의 시를 쓰는 꿈을 꿨다. 그림자처럼 평면 위에서 입체적으로 움직이고 싶었다. 한동안 내가 몰두한 건 이런 것들이었다. 입 벌리는 일을 조금 줄이고 귀 기울이는 일을 조금 늘렸다. 귀를 벌리면 나비때, 입을 기울이면 나이테. 터지고 있었다. 아무 것이, 아무것도, 아무 것이나. 머리, 가슴, 배로 이루어진 독려하는 어떤 낱말이. 그러고도 한 번 더 독려하는 어떤 마음이. 돌아오는 길에는 을의 영혼을 삼는 장면을 상상한다. 어쩔 수 없이 아름답다. 미음놀이. 오늘도 너는 말놀이를 한다. 제잘제잘. 도중에 말이 막히면 너는 물을 마신다. 벌컥벌컥. 그리고 너는 물놀이를 한다. 첨벙첨벙. 도중에 배가 고프면 너는 미음을 먹는다. 허겁지겁. 그리고 너는 만놀이를 한다. 우적우적. 도중에 배가 부르면 너는 몸놀이를 한다. 폴짝폴짝. 그리고 너는 막놀이를 한다. 호시탐탐. 도중에 도둑을 잡으면 너는 멋놀이를 한다. 찰랑찰랑. 그리고 너는 무놀이를 한다. 놀이를 안 하는 게 지루해지면 너는 문놀이를 한다. 찰칵찰칵. 도중에 잠이 오면 너는 목놀이를 한다. 꿈틀꿈틀. 그리고 꿈에서 너는 말놀이를 한다. 딸깍딸깍. 말을 타는 도중에 멀미를 하면 너는 맹놀이를 한다. 두근두근. 그리고 너는 정신을 차리기 위해 멱놀이를 한다. 어푸어푸. 도중에 머리카락이 잡히면 너는 면놀이를 한다. 십중팔구. 그리고 너는 맘놀이를 한다. 무럭무럭. 도중에 또다시 배가 고프면 너는 맘 놓고 마음을 먹는다. 거푸거푸. 그리고 너는 못놀이를 한다. 놀이를 못하는 게 억울해서 너는 미음놀이를 한다. 입으로 들어가서 누군가 비읍을 던져줄 때까지 나오지 않는다. 푼덕함머. 과거는 왜 항상 부끄러운가? 미래는 왜 항상 불투명한가? 방문을 열면 얼굴이 화끈, 뱃속이 발끈. 허기를 참지 못하고 또다시 너희들을 소환한다. 오늘. 누구나 소유할 수 있지만 아무나 소유하지는 않는 새로운 친구가 왔단다. 너희들은 서로 인사를 하지 않는다. 지분을 배정받은 공유자처럼 묵묵하고 꿋꿋하다. 우정 따위에 지나친 욕심은 부리지 않는다. 너희들이 더 많아질수록, 너희들이 더 다양해질수록 나는 더 작아지고 적어진다. 재능이 넘치면 노력이 부족해. 시작이 창대하면 끝이 미약해. 어떤 경지에 오르려다 어떤 지경에 이를 수도 있지. 현재는 왜 항상 불완전한가? 뱃속을 다 채우면 나는 예정대로 구역질을 한다.
신물나는 완벽함을 향해 빗나가면서 빗나갈 때, 뒤처지면서 뒤처질 때, 놀랍게도 나는 방 안에서 놀라워진다. 내 방을 누가 들여다볼까봐 밖에 나가기가 두려워진다. 눈을 감아도 네가 보인다. 너희들이 빤히 보인다. 아, 대체 나는 어디에 발을 들였단 말인가. 내 앞에 도래하는 백지 상태의 내일 앞에서 새로운 친구같이 어색하기만 한 나는. 부조리, 명제에 담긴 취향. 명색이 3월의 햇살은 따사로워야 한다. 벚꽃은 익살맞게 한껏 흐드러져야 한다. 새싹들은 느티나무에 꿈을 안고 태어나야 하고 바람은 살랑거리며 코끝을 간지려야 한다. 그래야 고객들이 만족한다. 자고로 벚꽃은 소리 소문 없이 우리 곁을 떠나야 한다. 절정 다음에는 아무것도 없어야 한다. 그래야 고객들이 아쉬워한다. 자신들의 게으름과 인생 무상을 같은 선상에 두고 비로소 미움의 승부를 걸 수 있게 된다. 미워. 언제 졌지? 언제 미워졌지? 단어의 선택과 배치는 더 자유로워야 한다. 그래야만 고객들이 만족한다. 인생의 덧없음을 몸으로, 인생은 덧만 없는 게 아니라 멋이나 법 같은 것도 없다는 사실을 마음으로 깨우쳐야 한다. 3월에는 절절히 황사가 날리고 시시로 산성비가 쏟아지므로 꽃구경 후에 하는 식사는 응당 근사해야 한다. 매운탕은 칼칼해야 한다. 밥은 고슬고슬해야 한다. 다음에 두 문장은 몇 번이고 반복되어도 좋다. 고객들의 입맛은 까다로워야 한다. 고객들은 입맛이 까다로워야 한다. 어떤 명제는 계절이 바뀌면 효력을 잃는다. 그리고 어떤 계절에는 이 명제가 거짓이어야 한다. 따사롭다는 말은 꼭 필요할 때만 써야 한다. 익살은 필요하지 않을 때조차 부리려 애써야 한다. 영혼이나 죽음처럼 언어의 밀도를 최대한 낮추어야 한다. 내가 들어갈 여백을 최대한 넓혀놔야 한다. 내가 들어갈 관은 내가 짜야 한다. 다음 계절에 명제는 더 까다로워져야 한다. 고객들의 입맛처럼 한창 쇼핑을 하던 중 아득한 이의 부고를 들은 직후의 마음가짐처럼 어떤 감정은 더 집요해져야 한다. 그리고 테이블에 둘러앉아 일제히 메뉴판을 노려보는 고객들의 눈빛. 4월은 언제나 되거나 치러야 한다. 1년 1월엔 뭐든지 잘 될 것만 같습니다. 총체적 난국은 어제까지였습니다. 지난달의 주정은 모두 기화되었습니다. 2월엔 여태 출발하지 못한 이유를 추위 탓으로 돌립니다. 어느 날 문득 초콜릿이 먹고 싶었습니다. 3월엔 괜히 가방을 사고 싶습니다. 내 이름이 적힌 물건을 늘리고 싶습니다. 벚꽃이 되어 내 이름을 날리고 싶습니다. 어느 날엔 문득 사탕이 사고 싶었습니다. 4월은 생각보다 잔인하지 않습니다. 그 이유는 단 하나, 한참 전에 이미 죽었기 때문입니다. 5월엔 정체성의 혼란이 찾아옵니다. 근로자도 아니고 어린이도 아니고 어버이도 아니고 스승도 아닌데다 성년을 맞이하지도 않은 나는 과연 누구입니까? 나는 나의 어떤 면을 축하해 줄 수 있습니까? 6월은 원래부터 좋아하지 않았습니다. 아무것도 하지 않는다고 해서 내가 꿈꾸지 않는 것은 아닙니다. 7월엔 뜨거운 물에 몸을 담가 봅니다. 그간 못 쓴 사족이 찬물에 융해되었습니다. 놀랍게도
때는 빠지지 않았습니다. 8월은 무더니도 무덥습니다. 온갖 몹쓸 감정들이 땀으로 액화되었습니다. 놀랍게도 살은 빠지지 않았습니다. 9월엔 마음을 다잡아 보려 하지만 다잡아도 마음만은 못 잡겠더군요. 10월이 되었습니다. 여전히 책은 읽지 않고 있습니다. 11월이 되었습니다. 여전히 사랑은 하지 않고 있습니다. 밤만 되면 꾸역꾸역 치밀어 오릅니다. 어제의 밥이 그제의 욕심이 그제의 생각이라는 것이. 12월엔 한숨만 푹푹 내쉽니다. 올해도 작년처럼 추위가 매섭습니다. 체력이 떨어졌습니다. 몰라보게. 주량이 줄어들었습니다. 그런데도 잔고가 바닥났습니다. 지난 1월의 결심이 까마득합니다. 다가올 새 1월은 아마 더 까말 겁니다. 다시 1월. 올해는 뭐든지 잘 될 것만 같습니다. 1년만큼 더 늙은 내가 또 한 번 거창한 계획을 세우고 있습니다. 2월에 있을 5번의 일요일을 생각하면 각하는 행복합니다. 나는 감히 작년을 승화시켰습니다. 아이디어. 한 줄기 빛은 한 줄기 빛. 발화가 이루어지면 한 폭이 난초와 한 떨기 장미로 피어난다. 우리는 분위기를 사랑해. 엄습하는 것들을 사랑해. 때때로 우리가 직접 나서서 그것들을 잡기도 하지. 커피의 김과 담배 연기가 모락모락 피어오르면 커서는 껌뻑거리며 최면을 걸고 은밀하게 시작되는 한낮의 점성술. 우리는 별처럼 빛나는 순간을 기다려. 우리의 동공이, 우리의 동맥이 현장을 사로잡는 순간을 기다려. 때때로 빛이 너무 커다래서 우리는 터질 듯 벅차올라 땅에 꽂히는 일도 있겠지. 바르르 파르르 눈꺼풀을 떨며 마지막 남은 한 줄기 빛을 울컥 토해내겠지. 한 줄기 빛은 한 줄기 빛. 땅 위로 봉긋 더욱 또렷하고 아름답게 피어나 원음보다 선명한 메아리처럼 우리는 분위기를 장악하며 돌아오기 위해 달아나지. 모니터 속으로, 키보드 위로, 커서 앞으로. 별들이 무더기로 쏟아지고 나는 현장에서 바야흐로 발아해 이 빛을 뭐라고 불러야 할까? 포스트잇을 떼서 이마에 탁 붙이고 침대 위로 뛰어드는 순간 타버린 팝콘을 지듯 가장 먼저 떠오른 이름.